บายดีพี่น้อง มื้อนี้ฝนตกแฮงนี่ โอ้ย ไปไสบ่ได้เลยแหละพี่น้อง ฝนตก พี่น้องเอ้ย ฝนตกน้ำลง เพราะว่ามืดฟ้ามืดฝนอยู่พี่น้องเอ้ย มื้อนี้ไปไสน่าสิบ่ได้ดอกพี่น้องเอ้ย เพราะว่าฝนตก พี่น้องเอ้ย จักลมมาแล้วพี่น้องเอ้ย ฝนตกแฮงอยู่พี่น้อง มันก็มืดเด้อพี่น้อง ว่าสิออกไปถ่ายคลิปก็ออกไปบ่ได้เลยพี่น้อง โอ้ย นี่ก็ถือว่าพายุเข้ามาอีกแล้วพี่น้อง เนาะ พายุเข้าพี่น้องเอ้ย ทางบ้านก็ได้พี่น้องเอ้ย ฟ้าน่าจะฝนตกทั่วหมดเลยพี่น้อง ก็น่าสิบ่ได้ไปทางใดดอกพี่น้องเอ้ย มื้อนี้เนาะ ก็ถือว่ายังฝนตกฝนรินอยู่พี่น้องเอ้ย ยาก เพราะว่าเฮาก็ขี่รถจักรนะ มันก็ไปไสก็ยากลำบากหั้นแหละพี่น้อง เพราะว่าฝนมันตกช่วงนี้ก็ได้พี่น้อง ให้กำลังใจกันเด้อพี่น้อง กดไลค์กดแชร์แหน่เด้อ